มันคึดเห็นบาปเจ้าของแน่ คึดเห็นแม่นี่ติมันคักหลาย จะแม่นดีหลายแม่นี่ โอ้ย เอาอีหยังน้อไปตอบบุญแทนคุณลาว จักให้ลาวมาปฏิบัติธรรมคือเฮาเด้ ฟ้าฮ้องซื่อๆ เจ้าของไห้คึดฮอดแม่ ซั่วตายแท้ ตั้งแต่เป็นบ่าวว่าซั่น ซื้อเหล้ากินขวดละ 4,000 5,000 บ่เห็นคึดฮอดแม่จักเทื่อ ไปเข้าผับเข้าบาร์หมดทีละหมื่นสองหมื่น คำเดียวก็บ่อยาก โอ้ย ให้แม่กูกินนำเด้ เอ้ ก็บ่คึด บัดมานั่งบวชนั่งสมาธิว่าซั่น กินข้าวมื้อละเทื่อ มานั่งคึดฮอดเพิ่น เดินจงกรมไห้ มันพอมากอกดึกหัวเจ้าของคือหยังนะ แต่กี้ซังมาบ่คึดฮอดเพิ่น ใจมันแข็งกระด้าง บ่มีฮู้ห้อมธรรม เดินจงกรมไปฟ้าร้องตึ้ง ใจอ่อนโย โอ้ย แม่กูคือสิคึดฮอดลูกน้อ ได้ยินเสียงฟ้าฮ้อง ยกมือขึ้นนบ สาธุเด้อ อย่าให้แม่ผู้ข้าคึดฮอดผู้ข้าเด้อ ให้ผู้ข้าคึดฮอดแม่ผู้เดียว ย้านแม่ทุกข์คึดฮอดเจ้าของ เพิ่นบ่ได้ฝึกหัดคือเฮาว่าซั่น เฮาได้ฝึกหัดคึดฮอดก็สิพออดได้ คึดพันว่าสิอดได้พันไห้เจ้าของ คึดไปคึดมามันคือซั่วตายแท้ละบัด เณรน้อยมายื่นอาหารอยู่วัดเนินพะเนาว์ อาจารย์ไห้เฮ็ดหยัง ลาวว่า ข้อยเป็นหวัดตั๊ว ข้อยสิไห้จั่งใดว่าซั่น เพิ่นตั๋วเขา หันหน้าหนีเช็ดน้ำตา มันเป็นจิตใจเฮาอ่อนโยนแล้วมันสิเห็นบาปเห็นบุญ จักหน่อยก็ปีนถงเท่านั้นติแม่ใหญ่ เพิ่นสิมีค่ารถเมือบ้านบ่หั่น อยากทำบุญนั่นอยากทำบุญนี่ก็อดเอา อย่าสุทานหลาย มันสิเบิดค่ารถนั่น ใกล้สิฮอดมื้อเพิ่นหักเป็นเด้ บุญมันเกิด อันมื้อสองมื้อหั่นมีแต่อยากลักเมือ บาปมันมายังแฮง กำลังมันยังแฮงอยู่ โอ้ย มาหลงสั่ง มาหลงมานำหมู่แท้น้อหั่นเนี่ย ว่าซั่น บ้านก็ไกล อยากลักเมือ คันไปหามื้ออื่นมื้อฮือนี่ พะย้านมันเบิด บาดนี้ มันสิจบหนีจาก สิได้เมือหนีจากหมู่ เหลียวเบิ่งผู้นั้นก็เป็นตาคึดฮอด เหลียวเบิ่งผู้นี้ก็เป็นตาดี คึดเบิ่งพี่เบิ่งน้อง เบิ่งลูกเบิ่งหลาน บาดนี้ เขาเจ้าก็มีเวียก เขาเจ้าก็มีงาน ปะถิ่มเบิด ไล่ละถิ่มเวียกเก่าการหลัง มายุ่งมายาก บ่ได้หลับได้นอนนำเฮา บาดนี้